무와 함께 먹은 바로 이것 때문에 암과 치매에 걸렸다는 사실 알고 계셨나요? 밭에서 나는 인삼이자 천연소화제인 무에도 최고의 궁합인 것이 있고 나쁜 궁합의 음식이 있습니다. 이렇게 좋은 무도 잘 먹어야 몸에 좋은 것이지요. 몸에 안 좋은 음식과 함께 드시면 오히려 건강을 해칠 수 있습니다. 그래서 준비했습니다. 암과 치매 예방을 위해 무와 최악의 궁합인 세 가지와 최고의 궁합인 음식 세 가지를 모두 알려드리겠습니다. 안녕하세요. 여러분의 꾸러기 건강닥터입니다. 아직 구독 안 하신 분들 계신가요? 지금 바로 구독과 좋아요 꾹 눌러주세요. 소중한 분들께도 많이 공유해 주시고 꾸러기 건강닥터 많이 소개 부탁드려요. 앞으로도 최고의 건강 정보만 전해드리겠습니다. 뜨끈한 설렁탕에는 무김치나 깍두기, 치킨에는 무피클, 짜장면에는 단무지, 죽에는 동치미, 없으면 서운한 최고의 짝꿍들인데요. 날이 추워지면서 알차고 달달하니 맛있게 익어 겨울철 김장의 최고인 오늘의 주인공은 바로 무입니다. 뜨끈하게 소고기 뭇국을 끓이거나 조림으로도 드시고 꼬들꼬들하게 말려서 무말랭이와 장아찌로도 담가 드시는데요. 우리네 식탁에는 무를 활용한 참 다양하고 맛 좋은 조리법들이 가득합니다. 겨울무는 보약과 같아 무를 먹으면 의사를 볼 필요가 없다는 말도 있는데요. 맞습니다. 무는 천연소화제일 뿐만 아니라 식물성 섬유소가 가득해서 변비를 완화시키고 장내의 노폐물을 청소할 뿐만 아니라 혈액을 맑고 깨끗하게 해주는 최고의 식품이랍니다. 그런데 여러분, 이렇게 건강에 좋은 무도 같이 먹으면 건강을 해치는 음식들이 있다는 사실 알고 계셨나요? 그럼 지금부터 무와 함께 드시면 암과 치매 예방에 나쁜 최악의 궁합인 세 가지와 우리의 수명을 건강하게 연장시킬 수 있는 최고의 궁합인 음식 세 가지를 함께 알아보겠습니다. 첫 번째로 무와 최악의 궁합인 음식은 바로 오이와 당근입니다. 깜짝 놀라지 않으셨나요? 요즘 시원하고 아삭한 오이와 당근을 달달한 무와 함께 드시는 분들이 참 많으신데요. 맛의 궁합이 좋다고 영양의 궁합까지 좋은 것은 아닙니다. 날이 차가워질수록 무의 비타민 함유량이 증가해서 가을과 겨울의 무는 사과의 10배나 되는 비타민C가 들어있다는 사실 알고 계셨나요? 바로 그 이유 때문에 가을과 겨울의 무가 보약과 같다고 하는 것이랍니다. 무 속에 가득한 비타민은 활성산소의 생성을 막아 노화를 방지해줄 뿐만 아니라 일교차가 크고 쌀쌀한 환절기의 면역력을 튼튼하게 해주는데 최고인데요. 또한 멜라닌 색소의 침착을 억제하고 콜라겐 합성을 촉진시켜 탱탱하고 탄력 있는 피부를 만들어주는 데에도 참 좋지요. 그런데 여기서 집중! 무를 오이와 당근과 함께 드시게 되면 비타민이 파괴되어 이렇게 좋은 효능을 모두 챙기실 수 없습니다. 특히 오이와 당근을 칼로 썰게 되면 절단면에서 아스코르비나아제라는 효소가 나오게 되는데요. 바로 이 효소가 무에 가득한 비타민을 모두 파괴하게 되는 것이죠. 그래서 채 썬 오이나 당근을 무와 섞는 일은 피해주시는 편이 좋습니다. 그렇다면 무와 오이, 당근을 절대로 함께 먹으면 안 되는 것일까요? 아닙니다. 방법이 있습니다. 바로 식초를 넣어주시면 모든 문제가 딱 해결되는데요. 비타민을 파괴하는 아스코르비나아제 효소가 산에 약하기 때문에 식초 한 스푼만 넣어주셔도 매우 효과적으로 무의 비타민을 지켜주실 수 있는 것이지요. 그래서 추천드리는 레시피는 바로 당근과 오이, 무를 식초에 초절임 해주시거나 피클로 만들어 드시는 방법이랍니다. 또 식초를 함께 드시게 되면 무의 독소 배출 효능을 극대화하는 시너지 효과까지 챙기실 수 있으니 꼭 기억해 주셔야 합니다. 잠깐! 무의 비타민은 껍질에 많이 들어있으니 무를 깨끗하게 씻어 껍질까지 챙겨 드셔야 해요. 그럼 여기서 추천드리는 무와 최고의 궁합인 첫 번째 식품은 바로 배추입니다. 날이 쌀쌀해지고 겨울이 가까워지면 김장철이 다가오는데요. 달달한 무로 만든 맛있는 김치 속으로 배추를 가득 채워 김장을 하시지요. 무와 배추는 정말
최고의 궁합입니다. 무엇보다도 무와 같은 십자화과 채소는 글루코시놀레이트라는 성분이 가득한데요. 바로 이 성분이 몸속의 종양을 억제하고 암세포가 자살하도록 유도해서 엄청난 항암제로서 역할을 하게 되는 것이랍니다. 물을 배추와 함께 드시면 각종 암 중에서도 특히 간암에 뛰어난 효능을 발휘하는데요. 간의 해독효소 생성을 촉진할 뿐만 아니라 체내의 발암물질과 활성산소로부터 우리 몸의 DNA가 손상되는 것까지 막는 것이죠. 이렇게 강력한 무의 항산화 효과는 배추와 함께 할 때 최고의 효능을 발휘하니 꼭 함께 드셔야 합니다. 여기서 한 가지 팁을 더 챙겨드릴게요. 무와 배추의 효능은 또 돼지고기와 함께 하시면 참 좋은데요. 그래서 예로부터 김장이 끝나고 나면 돼지고기 수육과 함께 김장김치를 드셨던 것이랍니다. 특히 천연 소화제로 알려진 무를 고기와 함께 드시면 무 속의 다이스테이스와 아밀레이스와 같은 소화효소가 영양소의 분해를 도와 소화와 흡수를 돕게 됩니다. 게다가 배추와 무 속의 칼륨이 김치 속에 많은 나트륨의 배출을 돕기 때문에 여러모로 최고의 찰떡 궁합이랍니다. 그럼 무와 최악의 궁합인 두 번째는 바로 갑상선이 좋지 않은 분들입니다. 기관지 건강에는 무가 최고라고 해서 챙겨 드시는 분들이 참 많으신데요. 특히 무를 건강즙으로 드시는 분들도 계십니다. 하지만 갑상선이 약한 분들께는 무가 좋지 않습니다. 일단 무의 맵고 톡 쏘는 맛은 유황 성분인 시니그린 때문인데요. 바로 이 성분이 기관지의 점막을 보호하고 튼튼하게 할 뿐만 아니라 해열작용까지 하기 때문에 목이 건조해지기 쉬운 환절기에 물을 꼭 챙겨 드셔야 하는 것이지요. 그런데 여기서 큰 문제가 하나 있습니다. 바로 무에는 고이트로겐이라는 성분이 들어있는데요. 이 성분을 드시면 점진적으로 갑상선 호르몬의 합성이 억제되기 때문에 기능이 떨어져서 보상작용으로 갑상선이 부어오르는 갑상선 비대를 부르는 것이지요. 그럼 절대로 물을 드시면 안 되는 것일까요? 아닙니다. 방법이 있습니다. 바로 물을 졸이거나 기름에 볶아 익혀 드시면 딱 해결됩니다. 그러니 앞으로는 꼭 무에 열을 가해서 조리해서 드시면 되는 것이랍니다. 게다가 무를 조리해서 드시면 무에 가득한 칼슘을 모두 챙겨 드셔서 뼈를 튼튼하게 하고 골다공증의 예방에 매우 효과적이니 일석이조이지요. 그럼 무와 최고의 궁합인 두 번째 식품은 바로 꿀입니다. 무가 혈관 건강에 최고라는 이야기 들어보셨나요? 무에는 독특한 매운맛을 내는 이소티오시아네이트라는 성분이 있는데요. 바로 이 성분이 혈류를 올려서 신진대사를 활성화시키는 것이랍니다. 따라서 혈관을 튼튼하고 건강하게 해서 심혈관 질환을 예방하는 것이지요. 게다가 무는 94%나 수분으로 되어 있어서 건조하기 쉬운 환절기와 가을, 겨울철에 꼭 챙겨 드셔야 하는 식품이랍니다. 그런데 바로 이때 무를 꿀과 함께 드시면 엄청난 시너지를 발휘하는데요. 영양소의 흡수를 극대화해서 무의 좋은 성분들을 다 챙겨 드실 수 있는 것이지요. 또한 꿀의 따뜻한 성분이 몸에 기력을 더하고 혈액 순환을 촉진해서 기관지와 폐를 건강하게 하고 진정작용을 하는 것이랍니다. 따라서 앞으로는 꼭 꿀과 물을 함께 챙겨 드셔야 해요. 특히 요즘같이 날씨가 쌀쌀하고 건조해서 잔기침이 나고 면역력이 떨어져 감기에 걸리기 쉬운 요즘, 무를 깍둑 썰기해서 꿀과 함께 재워둔 뒤에 나오는 무즙을 챙겨 드시는 것도 참 좋습니다. 여기서 한 가지 팁. 말린 무는 생무보다 15배나 많은 칼륨이 있어서 몸속의 나트륨을 배출시켜서 고혈압에 참 좋으니 꼭 무말랭이를 반찬으로 함께 드셔야 한답니다. 마지막으로 무와 최악의 궁합인 세 번째는 바로 위장이 좋지 않은 분들입니다. 깜짝 놀라지 않으셨나요? 천연 소화제로 불리는 무가 위장에 참 좋다고 잘 알고 계실 텐데요. 물론 맞습니다. 무의 소화효소들이 같이 먹은 식품들, 특히 녹말을 분해하는 효소인 아밀라아제가 많아 탄수화물을 분해하여 소화를 돕는 것이지요. 게다가 무에는 리그닌이라는 식물성 섬유소가 많아 장의 운동을 촉진하고 변비를 개선해서 장 속의 노폐물을 싹 제거해 주는데요. 하지만
위장과 소화기관이 약하신 분들께는 좋지 않습니다. 특히 위궤양이 있는 분들은 무의 씁쓸한 매운맛이 속쓰림을 유발할 수 있으니 더욱더 주의하셔야 한답니다. 또한 지나치게 많은 양의 섬유소는 오히려 소화에 오랜 시간이 걸리도록 해서 기능을 악화시킬 수 있는 것이지요. 결국 만성 소화불량은 물론 복부 팽만감을 유발해서 장 건강을 악화시킬 수 있답니다. 그럼 장 건강을 위해서는 물을 어떻게 드셔야 할까요? 바로 앞서 말씀드린 것처럼 익혀 드시면 됩니다. 무에 열을 가해 익혀 드시면 생으로 드시는 것보다 흡수를 막는 성분들의 기능을 약하게 하고 소화에 최적화해서 드실 수 있는 것이랍니다. 그럼 마지막으로 추천드리는 무와 최고의 궁합인 식품은 메밀입니다. 바로 이 이유 때문에 메밀국수를 드실 때 물을 갈아서 함께 곁들여 드시는 것인데요. 메밀은 건강에 참 좋지만 살리시라민과 벤지라민이라는 독소 성분이 있습니다. 메밀을 무와 함께 드시면 무가 딱 이 독성들을 중화시켜 주는 것이지요. 또한 무는 따뜻한 성질을 가져서 위장을 보호해 주는데요. 메밀의 찬 성분과 중화시켜 밸런스를 맞춰주는 것이지요. 게다가 메밀의 건강한 식이섬유와 높은 단백질 함량은 무의 영양을 완벽하게 보충해 준답니다. 가장 신기한 것은 바로 메밀의 식이섬유는 식물성을 동물성으로 바꿔준다는 것인데요. 따라서 우리 몸속에서 혈관은 물론 장을 청소해 줄 뿐만 아니라 무의 항암 성분을 최고로 끌어올려주는 것이지요. 실제로 유방암과 대장암의 예방과 관리에 최고라는 것이 증명되었답니다. 그러니 앞으로는 메밀전이나 메밀국수 또는 메밀칼국수를 드실 때 무를 채 썰어 함께 드시거나 갈아서 무즙을 더해주시면 참 좋답니다. 지금까지 무와 함께 드시면 최악의 궁합인 3가지와 최고의 궁합인 음식 3가지를 모두 알아보았는데요. 마지막으로 함께 정리해볼까요? 먼저 무에 가득한 비타민을 모두 챙겨 드시기 위해서는 오이나 당근과 함께 드시지 말고 배추와 함께 챙겨 드셔야 해요. 그리고 갑상선이 안 좋으신 분들은 무를 생으로 드시지 말고 익혀서 드시는 편이 좋습니다. 꿀과 함께 드셔서 에너지를 더하시고 무에 좋은 영양소를 모두 섭취하셔야 해요. 마지막으로 무는 위장이 약한 분들은 너무 많이 드시지 말고 소화를 위해 메밀과 함께 챙겨 드셔야 해요. 어떠신가요? 몸에 좋은 무, 좋은 궁합의 음식과 함께 잘 조리해서 드셔서 여러분들의 건강을 지키셨으면 좋겠습니다. 긴 시간 함께 해주셔서 정말 감사합니다. 오늘의 영상이 도움되셨다면 구독과 좋아요 꼭 부탁드려요. 그리고 소중한 가족과 지인분들께도 많이 공유해주세요. 항상 여러분의 건강과 행복을 위해서 기도드릴게요. 지금까지 꾸러기 건강닥터였습니다. 감사합니다.